ఎక్కడికి? చెప్పావు కదా వాణ్ణి ప్రాణం కంటే ఎక్కువగా ప్రేమిస్తున్నానని. అందుకే వాణ్ణి ప్రాణాలతో లేకుండా చేస్తే నాకు ఇంకే ప్రాబ్లం ఉంది. కిరణ్ ప్లీజ్, విజయ్ నేమి చేయొద్దు, తను చాలా మంచివాడు, నా మాట విను. చూడు స్వప్న, నా నిర్ణయానికి తిరగలేదు. అలా తెగించి చెప్పింది కాబట్టే నిన్ను నేను చంపడానికి వచ్చాను. రేపు మా పెళ్ళయ్యాక మా జీవితం బాగుండాలి అంటే నువ్వు ఈ భూమి మీద ఉండకూడదు. అందుకే నిన్ను నేను చంపేస్తాను. నువ్వు రావడానికి ఒక్క క్షణం ముందు స్వప్న నన్ను ప్రేమించలేదని నాకు నేనుగా చనిపోవాలనుకున్నా. మరింకే చచ్చిపో, నువ్వు చస్తావా లేక నన్ను చంపమంటావా? ఈ విశాల ప్రపంచంలో నాకంటూ ఓ మనిషి లేదని, నా గురించి ఆలోచించే మనసు లేదని చచ్చిపోవాలనుకున్నాను. ఇప్పుడు నన్ను ప్రేమించే మనసు, మనిషి రెండూ ఉన్నాయని తెలిసాక ఇప్పుడు నేను బతకాలనుకుంటున్నాను. ఇక ఆ ట్యాబ్లెట్లు, ఈ బుల్లెట్లు నన్నేమీ చేయలేవు. ప్రేమ కోసమే చచ్చిపోవాలనుకున్నాను, ఇప్పుడు ఆ ప్రేమ కోసమే బతకాలనుకుంటున్నాను. ఆగో, నువ్వు బ్రతకాలనుకున్నా నిన్ను నేను బ్రతకనివ్వను. నువ్వు బ్రతికితే స్వప్న నాకు దక్కదు, అందుకే నిన్ను చంపేస్తాను. నిన్ను చంపేస్తా. నో, వాణ్ణి ప్రాణం కంటే ఎక్కువగా ప్రేమిస్తున్నాను. అందుకే వాణ్ణి ప్రాణాలతో లేకుండా చేస్తే నాకు ఏ ప్రాబ్లం? విజయ్ని ఏం చేసావు? చంపేశావా? చంపేశావా? ఏం పాపం చేశాడని ఇంత ఘోరాన్ని కొడిగట్టావు? ఇప్పుడు నీ పగ చల్లారిందా? నువ్వు అసలు మనిషివేనా? నీకు మనసు అంటే ఉందా? ఇన్ని రోజులు నువ్వు ఒక మనిషివని భ్రమపడ్డాను, కానీ నువ్వు ఒక రాక్షసుడివని నాకిప్పుడు అర్థమైంది. ప్రేమ విలువ తెలియని నీలాంటి మూర్ఖుడికి నా ప్రేమ గురించి చెప్పడం నాది పొరపాటు. నేను తప్పు చేశాను, నన్ను క్షమించు.
కాలేదు కదూ. ఐ లవ్ యూ విజయ్. ఐ లవ్ యూ టూ. పిచ్చోడా, నేను నీ దగ్గరికి వచ్చింది నిన్ను చంపడానికి కాదు, స్వప్న మీద నీకు ఎంత ప్రేమ ఉందో తెలుసుకోవడానికి. మీ ఇద్దరి మధ్య ప్రేమ ఉంది, కానీ దానిలో లోపం ఉంది. ప్రేమించడం తప్పు కాదు, కానీ ఆ ప్రేమను ప్రేమించిన వ్యక్తితో చెప్పకపోవడమే పెద్ద తప్పు. స్వప్న, నువ్వు ప్రేమించుకున్నారు, కానీ ఆ ప్రేమను మీ ఇద్దరు వ్యక్తపరచుకోలేకపోయారు. అది నేను అర్థం చేసుకునే నేను ఈ నాటకం ఆడాను. ఓ ఫ్రెండ్గా మీ పెళ్లికి ఎలాంటి అడ్డంకులు రాకుండా చూసుకునే బాధ్యత నాది. వస్తాను. ఎక్కడికి కిరణ్? నిన్నటి వరకు నా పెళ్లి పనులు చూసుకున్నాను, ఇక నుంచి నీ పెళ్లి పనులు చూడాలి. మనసును మురిపిస్తుంది, మనిషిని నడిపిస్తుంది. ఎప్పుడు ఎక్కడ ఎలా పుడుతుందో తెలియని ఈ ప్రేమ పెళ్లితో ముడివేస్తుంది. ప్రేమ ఒక మధురాక్షరం, పెళ్లి ఒక మధురామృతం. మనిషి ఉన్నంతకాలం ప్రేమ శాశ్వతం. ప్రేమని ప్రేమించు, ప్రేమని పూజించు, ప్రేమని బ్రతికించు. ఐ లవ్ యు లవ్.